오늘 소개할 보컬로이드는 타유기. 예, 타이 유키는 2009년 12월 4일에 발매된 일본어 보컬로이드다. 예, 타이 유키의 공식 설정은 히아나 키요테루 선생님의 제자인 9살 초등학생이다. 3. 가방 안에 리코더가 있는데 야마하의 악기인 WXO다. 4. 목소리가 꽤 허스키하고 탁한 느낌이라 어두운 노래가 많다. 그래서 사랑해를 슬프해로 바꾼 별명이 생겼다. 10주년 기념 방송에서 성우가 말하시길 그 당시 녹음하기 전에 신종플루 걸려버려서 목소리가 변한 것 같다고 하셨다.